আমি তো দেখতাম খালি। তোমার আমি ফুলর তুলা দেই, শুভেচ্ছা। I love you. আমি তোমাকে ভালোবাসি। ভালোবাসি, ভালোবাসি। তুমি আমার বুকুত, আমার বুকুত। ওবা কন্ট্রাক্টর, কইরাম উঠিয়া কিতা জানো নি ভাই? আমারে আনি তুমি সিটি হলে দৌড়ে দিও, আমার সমস্যা করে, সিটা অইতে অইবো। এ, রাস্তা, রাস্তা, ও মাই, মাই গো, ও মাই গো, কেউ নাই রে রে। দেখরায় নি ভাই, দেখরায় নি, কুন্তা কও গো। ও দামান দে, তা খাইয়া আরো বুড়া পাগল অই যায়, যাচ্ছে তা করুক, আমি জানি না ইতা। চিনত নি, যেমনে তুলা মারি মারমু না নি, শুয়া ডাইরেক্ট গৌলা মাইবা, আঙ্গা খবিত কুনানোর কপাতর, কারে ইঙ্গিত দিয়া মাতে মন্তাজ আলী। দূর চিল্লাই, যত সময় তুই মুতলি, অখন আমারে হরানি করিলি রে, আমি মুততাম, রাখ। আইচ্ছা রে, শুনা, তুমার ইচ্ছা মতো মুতো, মুতে ওটা শেষ করিয়া আইও। আমার গেছে আমার বউটা জরুরি। ইখানো অত পানি কিলা নাই। ইখানো তো বালাও গেলাম আটি আটি রাস্তা। ইখানো পানি অইল কি? আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে, তোমারে না দেখলে আদর জীবন কেমনে লয়? বন্ধু রে, আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। বাজাই মোহন। কে কইবে? এ কইবে, দে খাইয়া দামান দে, 1 লিটার বেশি খাইলি যাই, খাইয়া টাল দামান। কি করে, কি করবো? ইয়াল্লা, দামান বেশি খাইছো রে, ফুড মেডিসিনও পাওয়ার বেশি। আহ, ফু। তুইও কইও না কিছু। গন্ধে লইলি যে ফেরত কুনানোর খাইয়াই। মন্দ করবে, গেরানো তো খারাপ না। সি, ফেরত কুনানোর, ও তার গেরান তুমি লই যায়নি। দুলাভাই খাইরা আর তুমি টাল অইলায়, নায় নি? এই, কোন সময় থাকি তোমরা মাতরা? তোমরা জানো না সকালকুর টাইম আমার হউর ঘুমো। তোমরা কে গুনবে? খবিসর বাচ্চাই। ও দামান, দামান। কিতা কও দামান, তুমি কে? আছে নি, আমি তোমার পাক্কা হউর, তুমি কিতা কও? আমি ঘুমো নাই। তুমি আমার হউর নি? তুমি আমার হউর, আমার বউরে ডাক দাও। এরে, ইতা কিতা লাগাইছো তুমি? তুমি কই? এরা কে? দামান। এরা কে আগে কও? আমি তোমার হউর বা। মিছা মাতছো না? ইয়াল্লা, আমার হউর আছে। আরে দেখো, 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 তোমার দামান দেখাইছে আর তোমার বেটা টাল অইছে। এরে, তোমারে না করছি, ইতা গু গুফর খাইলে আমার বাড়ি আইতা না, তোমার বাড়ি যাইতা, তোমার কানে দি যায় না নি? এরে, অত মাত না, অত মাত না, খবর দিয়া। তুই কেন আস? তুই আমার লগে দরবার করি এখানো আইছস, তুই যেখানো থাকবে, আমি তো ওখানো যাইমু না, হাছাই। আর আমি তো কোনো কিচ্ছু খাইয়া আইছি না। ইয়াল্লা, ও দামান বেটা, তুমি না খাইলে আমারে কিতা অলা গেছে সাতাই নি, আমারে তে কিতা করে? এরে, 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 মুখ বন্ধ করো। এরে, ফুরু বইন জামাই, হুনো আমার একটা কথা। মান সম্মান কুনতা তুমি আন্ডারে রাখছো না। খালি ফুরু বইন জামাই অইছো না নি, আর না দেখলায় এনে, ও নানি সম্বন্ধী কত বড় চিজ। ও বা দামান বেটা, ইতা খাইয়া তুমি আমার বাড়িত আইও না, তুমার বাড়িত যাও তুমি। কয়টা বাজে? হুনো, হুনো। না, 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 রাইত 3টা অইছে, বড় রাইত অইছে না। ও দেখিস তোর মা বাবা ও বাইদি, আমি নায়, ও বাইদি, ও বাইদি। ও বাইদি নি। হুনছস নি তারা কিতা মাতে? কইতা নানি, তুমি ই অবস্থা আমার বাড়িত আও কেনে? তে আমি কিলা আইতাম? কিলা আইতাম, ক? ক, তুই এই বাড়িত যাইতে নি? তুই যেন বাড়িত যাস, আজকে তাইলে ইখান আর আইতা আইতাম না। আমার বাড়িত দেখছো নি? ইলান নায় ভাঙ্গা রিঙ্গা। কত সুন্দর বিল্ডিং। ওরে, তোর বাড়ি ইলা নায় বাবা, দেখছি, বুঝছস নি, তোর বাড়ি ইলা নায়। ও ভাইজি, বাবা ইলকান কেনে গো? চার পাখি গুলি। ভাই সাহেব, ভালা একটা গপ দিলে তুমার আমার ভালোবাসার সম্পর্ক পাকিস্তান আমল থেকে। আরে ভাই, আপনি তোমার ফুরি জামাই গো। হ্যাঁ, বউ। ও আল্লাহ, ও আফজল, ই দেখি হৌরা দামান টাল অই গেছইন। ওই, আব্বা দেখি তার লাখান ভূতের বকনি বকরায়। ওই, তোর জামাই খাইছে বাবারে গুড়ে ঠেলার। এই, হ্যাঁ? খানাকা মাত মাত না। খানাকা মাত মাত না। ভাই সাহেব, হ্যাঁ? একটা গান লাগা। ভাই সাহেব। তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা, নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। বাহ, বাহ, আমি তোর জায়গায় নকল, ইয়া মাবুদ। এটা কিতা লাগাইছো তুমি তাই? তুমি I love you. I hate you. দেখা রে ভাই, দেখাই নি, কোথা খাও গো? ও দামান দে, তা খাইয়া আরো বুড়া পাগল অই যায়, যেছাতা করুক, আমি জানি না ইতা। ও বাবা, নিয়া যাও। ইয়া মাবুদ, ইয়া মাবুদ। আমি তো দেখা করি। তোমার আমি ফুলের তুলা দেই, শুভেচ্ছা। I love you. আমি তোমাকে ভালোবাসি। ভালোবাসি, ভালোবাসি। তুমি আমার পুত্র, আমার পুত্র, পুত্র। আমি পড়তে পড়তে হইলাম সেরা। বরাবর বাচ্চা। আমার কত জাতের কাহিনী। অফিসার। এই, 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 এনে বসো, এই, অফিস। এই, এনে বসো। তুমি গাইল দিলে এখানে? হ্যাঁ? গাইল দিলে এখানে? কারে গাইল দিছি? আমারে গাইল দিছো। তোমার এখানে গাইল দিতাম আমি? ও বা, আমার সামনে তুমি তারে গাইল দিলা এখন। না, আমি তো তোমরারে গাইল দিছি না। তোমরা তো আমি চিনিও না যে গাইল দিতাম। বন্ধু, তার মাঝেও নাই মনে হয়। খাইয়া টাল। অইতে পারে, ঠিক আছে, মদ খাইছে। এই, গন্ধ কিতা মাতো? কথাই। কিতা মাতো ভাই, চিনো নি? এই সারা গাঁও অইলো গি আমার। ও বন্ধু, ইগে কিতা কয়? কর তো সারা গাঁও তার, তাইলে আমরা ভাড়াটিয়া। অয়, তোমরা ভাড়াটিয়া। তোমরা আমার গাঁও থাকি যাইবায় গি, বুঝছো নি? কোনো খবিস বেন আমার এই গাঁও থাকতে পারতো না। কোনো নিশারি গাঁও থাকতে পারতো না। এই গাঁও কোনো নিশারির নায়, বুঝছো? এই গাঁও নম্র ভদ্র মানুষ মনাই মিয়ার। এই, এগুলো তো চিনা চিনা লাগে। আমি তো কানো দেখছি দেখছি লাগে। ও বন্ধু, ইগু মনে কয় মন্তাজ আলীর দামান। ওই, ও লাগের তো, লাগে তো খাইয়া গেছে কি মনে হউর বাড়ি। ওই, ওই, ইগু খাইয়া তো হউর বাড়ি আইলো, দেখরায় নি? এই, তোমরা কিতা চুর নি বে? খালি কানাকানি কিতা করো, এ? আস্তা গাঁওর মানুষ কিতা দলা করিলতাম নি? চুর উরা খাওয়াইলতাম নি তোমরা দগুরা, কও চাই? ধুর মিয়া, মুখ বন্ধ করো। কোন জাগাত কিতা মাতিরায় টের পাইরায় নি কুনু? এ? তুমি যাই মারা করে মিয়া। তোমার ডরাইতাম কিতা? তুমি কে? তোমার চিন্তা কিতা? তুমি কিতা কুনু সেট আইছো নি, হ্যাঁ? আমার যাই মারা। জানে ওলা করনানি, কানাড়ি বরিয়াই করে থাবা মারতাম আর কি। আরে বন্ধু, এগুলো মানে সমস্যা, খাইয়া টাল বুঝোস না। ও বা, কই যেতে যাও কি তুমি? হ্যাঁ? আমি যাইতাম কি? আমি যাইতাম কি? ইটা তোমরা। তোমরা নি জাগা আমার খেতে দিলে। না, তোমরার বউর বিয়ার খাবনের লগে জাগা ইখান অইছে। আমি যাইতাম না। আমি ওখানে যাবো। দেখি কে আবার হরায়। কে গিয়ে হরায় দেখি। ও বন্ধু, অত সময় ধরি তারে কইরাম যাইতো গি, যার না। এখন হে মদ খাইয়া আমার মাথা ঘুরাইছে, আমরা যাই গিয়া, ইয়ো। কেনে? অগুরে অনো উষ্টাইয়া ফালাইয়ার পরে যাইমু। যাইতো না কেনে? মার, মার, উষ্টা মার। কথা যদি লগর মাইনষে যদি না হুনে, তাহলে তো উষ্টা মারতে। শালারে চুটিয়ে লাল করে দে, বুঝছস নি? চাপার মাঝে লাল করে দে, বাড়ি দে, বাড়ি দে। ও হুন, তুই কইলে তারে, হে কর খন আমারে। ইতা খাইলে কেউরে চিনা যায় না, ছয়ত্রিশে মারে। আরে কই দিছে মারে, হ্যাঁ? না রে বাবা, কেউরে নায়। আর না, না, কইতে অইব। কেউরে নায় নু কই। কই দিছে কারে মারে? তোমারে মারে, তোমারে, তোমারে। আমারে? অয়, অয়। কেনে মারে? মদ খাইছো তুমি। দূর মিয়া, আমি মদ খাই না। তে কিতা খাইছো? আমি শরাব খাই। আমি মদ খাই না। ও, হুন, হুন। বুঝছো? খাইয়া উঠে আমি শরাব। শরাব খাই বলে। বন্ধু, চল, চল। এতার না পাগলামি করক, পড়ক, মরক, যেতা করক। আমরা যাই। তোমার বাড়ি কই? তোমার কইয়া যাইতে? কই থাকি আইছে রে, আল্লাহ। বাড়ি কও আগে। মাতো না। মাতো না কেনে মিয়া? কোন সময় থাকি মাতাইয়ার, মাতো না কেনে? মাতো না কেনে? ডরাই গেছো? বুঝলাম ডরাইরায় রে অনো। মনাই মিয়া শরাব খাইয়াও ইলইন জাগাত থাকইন, বুঝছইন নি? খালি রে ভাই, আর একবার যদি মাতে চড় মারি, থাবা মারিল। এগু কিতা? এগু তো দেখি গাছ। গাছরে আমি মানুষ মনে করিয়া মাতরাম। আমি তো টাল নায়, শরাব অই গেছে টাল। শরাব খাইয়া টাল। ইয়া আল্লাহ। ইখানো অত পানি কিলা নাই? ইখানো তো বালাউ গেলাম আটি আটি রাস্তা। ইখানো পানি অইল কি? হ্যাঁ? ওলা মেঘ দেওয়া দিছে, রাস্তা বুড়ি গেছে না। অন্তত দেখা যায় ফ্যান তুললে রে। নয়া জুতা লইছি ছিড়ি যিব। যাইগি, এত পানির মাঝে কিলাই? হাতরাত তো হারি। হ্যাঁ? ই কি জাত পানি পাও লাগে? শরাব খাইছি না, শরাবে মোরে খাইছে। ফ্যান ভিজি গিয়া। ওলান পানি অইছে, দেখো। আইতে না আইতে সারা রাস্তা বুড়ি গেছে। হ্যাঁ? কত মানষে শরাব খাইয়া যাইতা পারইন না। নালে ফাগালে মাথা লইয়া চক্কর। আল্লার বেটা, আমারে চাইয়া দেখো। আমি টাল নায়, এখনো জাগাত আছি। পানির মাঝে হাঁটতে হাঁটতে যাইরাম কিবা। হ্যাঁ? শরাবে মোরে। খালি হকলতা তো বার পণ্ডিতি করো। ও বাবা। হ্যাঁ? যে সুন্দর গেট এখান, আমি ওখান পুরো করে লিয়ে যাই। ওই, ওই, তোমার বাপর ওখান নিতাই। দিনে মানষে আইয়া না ঘুরা ঘুরা, এনে দেখো না, নিয়া ফুয়া ফুরি নিবো না। তোর ও বাবা, এই রে, তো বিয়ার সময় টেকা বাঁচবো, আমার বিয়ার সময়। ওখান লাগাই দিমু। ইয়া, কঞ্চি, তোরে কঞ্চি দি খালি মাতাইতে মাতাইতে আমার মগজ বেউতা করি ফালাইছে 8 মিনিট। তোর, তোমার একটা জিনিস কইলে তুমি বুঝো না। টেকা বাঁচাইতাম চাইরাম তোমার। আমার আদাম কি? গোদা। গোদা। মন্তাজ জানিবা? ভালা আছো নি? ভালা, ভালা, ভালা। কিতা অইছে? কই যাইতা বাবা, দরকার আছে। কিতা রে, কিতা দরকার? ওই, কিতা কইতা কইলা? আমরা মাদান কুর ভাত খাইতাম গিয়া, পেটো লাগছে। এ বেটা, উবা। তুই কম মাত। ওবা, দরকার অইলো গিয়া, তোমার দামান্দে কাম করছে। ও, আমার দামান্দে এক কাম করছে, ইখান তো আর জানি, আস্তা গাউয়ে জানি। মাঝে মাঝে নানি খাইয়া টাল অইয়া লেমটো অইয়া চক্কর দেয় অখান নি। ও বন্ধু, বেটা দেখি হকলতা জানে। ও, তুমি তো দেখিবা সবতা জানো। জানিয়া উনিয়া ই দামান্দর ঘরো ই ফুড়ি রাখরায় কিলা? তে তোর খেয়াল কিতা, আমি তোর ঘরো দিলাইতাম নি? আল্লার আল্লা চুতিয়া বেলেঙ্গির ফুয়া। ইয়া বাবু, তারা তো হাছা কথা কর, তুমি বিগড়ি গেলায় কেনে? কই বিগড়িছি? তে ও তুমি খাইলাইলে তারা রে, হাছাউ তো কথা কর তোমার দামান্দর কথা। তে মামলা তুই লাগে সে মাতে। আমি 100 দিন কইছি, আমি যে মাত মাতছি, ই মাতে মাতছি না। ই মাতে মাততে না, ইটা কি জাত বে তুই অইছে আমার ঘরো? বেটা চিরর ফুয়া, তোমার ঘরো দিলাইতাম নি বা? কারবারির ঘরো কারবারি। ইয়া আল্লাহ, তুমিও দেখিবা তোমার দামান্দ থাকি কম উম নায়। তোমার দামান্দে খায় আর নেশার ঠেলায় তোমারে, নায় নি? ও সেলিম ভাই, তুমি জানো নি? দুলাভাই খায় আর নানি, আর বাবারে নানি ও গুড়ে ঠেলায়। ইয়া মালিক, ঘরর খবর বারে দেওয়ার নামে বড় আগুন জানে। একটা বেটিন্তর জেলা গোগা নাই জানি, যেছা খানো যেছা খান বেল বেলাইয়া মাতিলায়। ও সেম তুই লইছে তো। তারা জানে তো, এর লাগি তো কইরাম। কিতা মাতছে? মাতরে কিতা? কুনতা বুঝস নি? ফাটা তুলিলে মনে বুকের উপরে। ওখানে দিন আর কুনতাও চিন্তায় না তুমি। ও বন্ধু, বিচার কার ইতায়? বেটা তো বেটার মাঝে নাই। এ রে, চিনত নি, যেমনে তুলা মারি মারমু না নি, শুয়া ডাইরেক্ট গৌলা মাইবা, আমরা কবিত কুনানোর কপাত। কারে ইঙ্গিত দিয়া মাতে মন্তাজ আলী? কিলা, সাক্ষী দার লাগি। মন্তাজ আলী আইজ খাইলে 5 দিন পরে একবারে পুরা স্ট্রং থাকবা, মনে করো স্মৃতি হচ্ছে আমার দিন। দেখছো নি? দেখছো নি বেটায় ও বাসু টানে, বেটাও এক সময় খাইয়া টাল অইছে, তখন দামান্দে খাইয়া, আচ্ছা রে আরো বা, টানে বেটা টাল আচ্ছা রে অইয়া। বা, চলি, মুখ চাই না, আমার একটা জিনিস বুঝে। দামান দিকে বুঝে না, আমার দামানি করে বুঝে। গো, কিতা বাতলামি করি যায়। আল্লাহর রহমত আমি গিলা আর ইতা খাইলি। বুঝে না, বুঝাইতা পারে না নি, গো গেদা নি। বিয়া করলে তো দুই দিন পরে বাগনা বাগনির মুখ দেখতাম, আর বলে গেদা, বুঝে না। ডিসি অফিসার বানানির দরকার, যেতা মাতো মুরব্বিয়ানা করার লাগি, অত দেওয়া না, অত দেওয়া না, অত দেওয়া। আমি ডিসি অফিসারে নকলর আগে তোমারে ঠিক করলাম নে বাইরে গিয়া। আই নকলর কাছে তোমার। গরো গেলে গাইল দা তো কোন বাঙ্গু, দেখি তার বাদে জবানো কিছু। কিতা? কিতা? মাবুদ, ইয়া মাবুদ, আস্তা দুনত লাই বেটারে, কারে মাতাইরে তুমি? ভাই, আমার লগে। ও জেদ, আর হলো যাইতাম নায়। কেনে যাইতে না কেনে? কইলো না যাইবে লইয়া। আর গিয়া কিতা করতাম? সিনেমা তো অনো দেখিলাম। ও সোনা মাই গো, শাকালাকা বুম বুম দেখরায় নি, সিনেমা কিতা অনো দেখিলিছে নি? আমারে কিতা লাগে? রাজ্জাক না আলমগীর না সালমান খান না ফকির খান না তোর বাপর খানর লাখান লাগে, গুলাম বাচ্চা। না রে বাবা, তোমারে কালা মিয়া লাখান লাগের। আরে, তোর তো তোমার কথা ঠিক আছে। কিতা? কিতা? ও, কিতা করলা তুমি? যাইমু, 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 যাইমু। ভাই, আজকে বেশি বন্ধু, ভাই। পাগল ছাগলে গাঁও ভরে গেছইন, চলো আমরা যাই। ভালা আছো? অয় ভালা। ইটা কিতা হুনলাম, ইটা হাছা নি? কিতা হুনছো? তুমি জানো না যেমন লাগে। কিতা জানি না, আর কিতা জানতাম? কিতা হুনছো, ইখান কও। তোমার জামাই খাইয়া যে টাল, রাস্তাঘাটে মাতলামি করে, ইখান জানো না নি? আমার জামাই খাইয়া টাল অইলে তোমার সমস্যা কিতা? আমার সমস্যা কুনতা নাই, কিন্তু তোমার লাগি আমার দুঃখ লাগে। যদি আইজ আমার লগে তোমার বিয়া অইতো, তাইলে ই ভুক্তভোগী অইলায় না অনে। হুনো সুলতান ভাই, ভুক্তভোগী যদি অইতো অয়, আমি অইমু। আমার জামাই বাদ না বালা, ইখান তোমার দেখার বিষয় না। আহা, দেখরাম তো। আস্তা গাঁওয়ালায় জানে যে তোমার জামাই একটা সার্কেস। আমার জামাই সার্কেস অইলে তোমার কিতা? খবরদার, আমার জামাই লইয়া নাক গলাইবা না। যে মরিচ গো দন। মরিচের দেখছো কিতা? আর নেক্সট টাইম আমার জামাই লইয়া কুনু রকমের মাত মাতবা, পায়ের জুতা গালো পড়তে বেশি সময় লাগতো না। মাই, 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 দেখলায় নি? সুলতান ভাই, কিতা রে মোবাইল কিনো রে বা? কিতা অইছে মোবাইল ইগু? নষ্ট মোবাইল একটা দিলাইছো আমার টান। বুঝলাম না, মোবাইল নিলে 3 দিন আগে লইয়া, এখন আইয়া কস নষ্ট। টিপা মারি দেখো, আয় নি কিচ্ছু। আমি টিপা মারি কিতা দেখতাম আবার? পিং একটা দি মারা লাগে বা টিপা। প্রথম তোমার আতো আছিল, টিপা মারলে অইতো, অখন দেখি পিং একটা হারাইয়া টিপা মারা লাগে, অন অয় না। ইগু কিতা আমার দুষ নি? তুই দেখিয়া নিছস না? ভাই রে বা, আমি অত দুষগুণর মাতো যাইরাম না। তুমি আমার টেকা গুনতা দিলাও আর তোমার মোবাইলটা নেওগি তুমি। ভাইরে হুন, বেচা জিনিস কুনু সময় ফিরত অয় না। আর ইতা অইলো গি মেশিনারি জিনিস। তুই দেখিয়া নিছস আমার গেছে, বুঝিয়া নিছস। আইজ 3 দিন বাদে এই সমস্যা, নষ্ট কইয়া টেকা ফিরত নিতে। আমি পারতাম নায় রে ভাই, আল্লার ওয়াস্তে মাফ কর আমারে। তার মানে তুমি কিতা বুঝাইতা চাইরায়? তুমি কিতা টেকা দিতায় নায়? ধর রে ভাই, তোর মোবাইল লইয়া আমি টেকা উঠাইতাম পারতাম নায়। তুমি তো দেখরাম বা আস্তা একটা বাটপার। আরে ভাই, বাটপার তো বউত ভালা, আমি তো একটা চুর। তো চুরির মোবাইল, চুরি করি আনি বেচছি। চুরির মোবাইল আমার টান বেচছো? আমি না রে ভাই, তোমার মোবাইল তুমি নেও, আমার টেকা গুনতা দিলাও, আমি আরো কুন বিপদো পড়মু। এরে বেশি মাতিস না হুন, চুপচাপ আনা মাতি যাগি। আর যদি বেশি মাতস, আতর মোবাইল তুই চুরি করি আনছস কইমু এসে, এসে উড়া খাইবে। আর খলে খলে মোবাইল ইগু চালাইস, আগলো যেলা কেউ দেখে না, বুঝছস নি? ভাই রে ভাই, তোমার মোবাইলটা নেওগি, আর টেকাও লাগতো নায়, তুমি হউ জানো দিবা নে। যা জুয়াব, আমি যাইরাম গি। আচ্ছা রে ভাই, যাগি, বাক্কা ভালা মানষর একটা পরিচয় দিলে। পয়লা আনলাম চুরি করিয়া, আনিয়া বেচলাম তার গেছে 2 নম্বর। এখন আবার পাইছি, আর অখন নিয়া বেচমু, আরো কিছু টেকা পাইমু। সমস্যা কি? কে বলে পাগল সে যেন কোথায় রয়েছি, বুঝলাম না রে। অত জায়গায় আইলাম, কত সুন্দর শান্ত রাস্তা, উপরে দিয়ে গেলে, হ্যাঁ? রাস্তা এখন উপরে দিয়ে ঠিক আছে। ইয়াল্লা, পড়ি গেলে তো মরি যিমু এখন। মাথায় কাম করে না, মাইনষে কইন আমি টাল, আমি টাল না, তুমরা টাল। কত আল্লায় না, শরাব খাইয়া, মদ খাইয়া জারতা পারইন না। বউরে ডাকিলাইন মা, মারে ডাকিলাইন বইন। ইবা আরো হালাইন তো দাও লইলাইন। তে পারে নি রে হালাইন? হ্যাঁ? কে বলে পাগল? ই রাস্তা গেল। ই সিঁড়ি, রাস্তা, রাস্তা, ও মাই, মাই গো, ও মাই গো। কেউ নাই নি রে। কমর গেছে কি আমার? না, না, খাই যাই, সকাল ঘুমাইয়া। সকাল, এ বারো, সকালে। ইয়ার কে চিল্লায় রে? না, না। ও, ওখান থেকে কে চিল্লায়? চিল্লায়। হয়, হয়। আচ্ছা, তেল রাখিলে। আয়, দেখে যাই। ও মাই গো, ও মাই গো, কমর শেষ। ও মাই, নাই রে, কোনো গো। ই কে বা? তো মন্তাজ আলী দামান লাগে। আমারে না রে বা, আমার কমর গেছে কি? এ আমারে বাড়ি মারি ফালাই দিছে। আমি আইজ সঠিক বিচার চাই, নাইলে মামলা করমু। ও বা, তুমারে কে বাড়ি মারি ফালাইছে? কও চাইন। অত অন। অন্য একজনে মারছে বাড়ি। আরে বাবা, এগু দুলনা, এগু তোমার ফালাই দিও কিতার লাগিয়া? তুমি তোমার মাঝে ও নাই। আমারে নাও রে বা। আমারে নাও। আমারে নাও রে বা। আমার কিসের গাড়ি তুলছো? CNG, CNG. CNG তুললে তো সুর পাইলাম অনে। আরে বাবা, এগু মানবওয়ালার গাড়ি। মানব গাড়ি নি? ওই, ওই। আচ্ছা, আচ্ছা। কিতা রে? ও গরু। কিতা অইছে? ও বলদ। কিতা অইছে? ও দামা। কিতা অইছে? আর শেষ অইতো না নি আজকে দিনো তোমার প্রসাব করা? ইয়া মাবুদ, উবাওতে বইছো নি, ঠান্ডা না বও। আল্লাহ, ইয়া আল্লাহ। তোমার মাঝে আর আমার পেশাব আর না। কত সময় তোর লাগি বারে যাইতাম, একবার বার অইছি, এই। কতখান জাগা আটাইছো, আটতে আটতে ও পেটো মুতে ধরছে না নি? আইচ্ছা কি তোমারে আল্লায় যা করে, আমি তালাক দিলাইমু রে। তোমারে লইয়া আর আমি সংসার করতাম না। তোমারে কুনুবায় কুন্তা মানাইল যায়। দিলাইও, আমি অন্য মুখা এঙ্গা অই দিমু। তোমার ঘরে আর সংসার করতাম না। কানে এঙ্গা অইতা, তোমারে আখার কামে দিমু। ওই যে তে মুখখান একজরা বন্ধ করো, ইয়া মাবুদ, একজরা তো মুখ টান বেটিন তো লাগালি, বকর বকর, বকর বকর কররায়। ইয়াল্লা, আইও তে, একজাত ফুরুতাইন তো লাগাল খালি যেন নাকে কান্দা কান্দিরা, আইও। আল্লাহ তে করিও না, আইও। না রে পুত, আল্লায় তোমার এক পেশাব দিছলা তোমার পেটর মাঝে, বুঝছো নি? রাইত 12টার সময় তুলিয়া মুতাইলেও সকাল উঠিয়া বিছনা ভরাইল দেখি। তার বাদেও তোমার ই খাইছলত যায় না, এখন রাস্তাঘাটে পেশাবো বই থাকছে। ইয়াল্লা, ইয়াল্লা, রুশে উঠ, রুশে দার মাথায় জারে না, বাড়িত যাইতাম গিয়া কত বেলা হুতমু, হুতমু নাইলে টান রোদিত গোসল করিয়া করু তেল দিয়া বালা লাইলাই হুতমু, তোর লগে মাততে মাততে আর আমার মাথার মগজ নাই। ও হুনো মা, ইয়াল্লা, আমি কিতা শেষ আর নি তোর? তোর দেখা দেখি আমি স্বপ্নে দেখি আমি বাথরুমো মুতরাম। সকালে উঠে বিছনা বিছবো, আমি কিতা জানি? তোর দেখা কোনটাও বুঝো না। ইটার ডলা নাই নি? কেন, ইটার ডলা দেখি দাও। আমারে ধরিচ্ছে তোমার দেখা দেখি। আমারে মারতায় নি? খা, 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 খা। দেখি, হর, হর, দেখি, দেখি, হর, ভাই, হর। মাবুদও কিতা করো তুমি? আমিও কাম চালি। ওই দেখি তো আমরা 1 মিনিটে শেষ অই যাবে। ইয়া আল্লাহ, ছি, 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 ছি। ও বাবা, অখান আমি ব্যবহার করছি বা, অখান নিলায় কিনি তুমি? আইও তে। দূর চিল্লাই, যত সময় তুই মুতলি, অখন আমারে হরানি করিলি যেন, দে আমি মুততাম, রাখ। আচ্ছা রে, না, তোমার ইচ্ছা মতো মুতো, মুতে ওটা শেষ করিয়া আইও। তোর লাগান আমি 1 ঘন্টা জবাইছি। 1 ঘন্টা জবাইছি না। লা, আয়। আমি তো, ও বাবা, উবাও। এই? ও টিস্যু অখান দি তুমি কিতা করছো? পানি খরচ করছি। ইয়া, তোমার ইখান দি আমি পানি খরচ করছি বা, তুমি করিলায় নি? ই কিতা কইলে বে? ও, আমার আগে কই। ইয়া, আল্লাহ, ওটা ব্যাপার। আমি দেখছি না। ওই তো নানি যে এখানে পানি খরচ করতে, এই টিস্যু দি। এ, মারি লিছি, মারি লিছি, মারি লিছি। কিতা অইছে? কিতা অইছে? আমার ফুয়ারে দৌড়াও। মারি, এই, মারি, মারি। এই তোর ফুয়া ইগু মানষর কুনু খাতার উপরে, ইগু মানষর কুনু বাচ্চা। কিতা অইছে? তুমি দৌড়াইয়া আমার ফুয়ারে লইয়া আইয়া কান্দো কেনে? তোর ফুয়ায় আটে ঘাটে বন্দে গঞ্জে গ্রামে গলিয়ে বুঝছস নি? রাস্তায় যেন যাইও না আমারে বেইজ্জত করাইয়া মারে। আর যেসা তাৎকালি নানি, যেসা তাৎকালি মুখ করে তোর ফুয়ায়। ভাই কিতা রে? তুই রাস্তাঘাটো আব্বারে ইলা শরম দেস নি? শরম দিতাম না তে কিতা করতাম? মানষে তানরে মাতাইলে, বালা মাতাইলে, তাইন কিন্তু লাগাই দেন, বেজার লাগাই দেন। তে কাটকাটি, কাটকাটি করইন। আর বেটা খালি আমারে মারে। কুনদিন দেখলাম না নি, বেটাও রাস্তাঘাটো বেইজ্জত অইবো, আমারে বাড়িয়া মারিলিবো। এ ইঙ্গা বন্নেট লাঠি ফুয়া, তুই অত আগুর জান কেনে, অত মুখবাজ কেনে? তে আল্লায় তোরে ফুরি দিলা না কেনে? তুই যদি মুখবাজি করতে, তে আল্লায় তোরে বেটি বানাইয়া দিলা না কেনে? বাপর লগে গিয়া যে বারা বারা খালি যেসার মাতো অলা মাঝখান দিয়া আতার ওই যে আমারে নষ্ট করত। ফুরি অইলে তো আরো বালাউ আছলো। আমি বালা দামান এগু দেখিয়া নে এঙ্গা বই গেলাম নে। তোমার ই গাঞ্জাখুর দামান, দলাখান দামান আমি পছন্দ করলাম না নে। আমার একটা পছন্দ আছে। এই, তুই মাতিস না, তুমি আও ঘরো, আইয়া গোসল করিয়া ভাত খাইয়া নমাজো যাও। ও ভাই, যাগি যা, শালি বাকর গি যা। আনা একটা আংরা দে, দাঁত ঘষাইতাম, যা গোসল করমু দি। ও, তাইন খালি একলা একলা নাইতা, ও ভাইজি, আমার লাগি পানি রেডি করো, আমিও নাইতাম। এ রে, আমার একটা কথা মনো অইছে। কিতা? ফুরিরে আর ও বেটার ঘরো দিতাম না। কেনে? তোর আনকামে দানকাম অখন দিতে না কেনে? দিয়া আর সত্যি আর দিতে রাখতার লাগি। বেটা, বেটা ঠিক অইবো না, আল্লায়, আল্লায় হেদায়েত দিবা বেটারে। যাক দেন অখন তার বাড়ি করি। এ রে, তুমি তো বাড়িত থাকো না। আস্তা দেশ গেরামর মানষে খালি ফোন দিয়া আমার মোবাইলো চাতায়, কয় বেটা ইগু মাতাল। ওই আব্বা, আমিও সিদ্ধান্ত নিছি, আমি আর তানর সংসার করতাম নায়। তুমি গো মাই যদি অখন সংসার করো না, তে তো তুমারে জুরে করাইতাম পারতাম নায়। তে আর তুমি অনো থাকো, বেটার আমল খাইছলত যেদিন ঠিক অইবো, এদিন তুমারে নিবো নে। বেটা যদি অখন বাড়িত আয়, জুতা দি বাড়িয়াই আমার বাড়ি থাকি বিদায় করি দিবায়। যদি যে বেটার কারণে তুমি মান সম্মান বাঁচাইতায় পারো না, আমরাও মান সম্মান বাঁচাইতাম পারি না, তে ইটা বেটারে দামান ডাকাটাও একটা ভুল। বাবা, বালা অইতো আর না অইতো কিতা? আমার সাফ সাফ একটা কথা, আমার বইনরে নি গাঞ্জাখুরর ঘরো আর দিতাম না। তুমাতানর ভোট যখন তিনোটা একবায় পড়ি গেছে, তে আমারও কথা ই বেটার গেছে আর আমার ফুরি বিয়া দিতা না, যাও ঘরো যাও। আমি যে ডিসিশন নিমু, অউ ডিসিশন, অউ সিদ্ধান্ত চূড়ান্ত করমু, যাও। ঠিক কথা কইছো। যাও, যাও, ঘরো যাও। যাও, ওইখান দেখি, ওইখান দেখি। আচ্ছা, আমি আর দিব না, তার জন্য কানো ধরছি। আচ্ছা, আচ্ছা। আমি এখন পানি দিতে তোমারে দিব না, তুমি না দিবা। আচ্ছা, আচ্ছা, আচ্ছা। মারিও না, মারিও না। যা, যা, আমার আজি ওই বউদিয়া থাকি আংরা লিয়া যা, আংরা লিয়া যা, যা। ও দেখ কোথায় বাড়ি চালিয়ে আছে, দোকান থেকে আনতে। তুই ইতা আমার আস্তা জীবন আংরা দি গেছে গেল। তুই ওখানে ইতা চালি মারাইস না। ইতা দাঁতরে রে দিয়া আমার। আস্তা জীবন বাপ দাদার আমল গেল। আংরা দি গেছে, আর এখন চালি বরাস কতটা কত ডেন বারোই। বেলকামি মাছ। সামনে নামাইয়া দিয়া আমার সামনে। ওবা কন্ট্রাক্টর, কইরাম উঠিয়া কিতা জানো নি ভাই? আমারে আনি তুমি সিটে এলে দৌড়াই দিও, আমার সমস্যা হয়, সিটে অইতে। ও ড্রাইভার, আস্তে যাও রে ভাই। ইলান যে মাতালার এখন চালাও, কই কারে মারিয়া ফালাইবায়। হ্যাঁ, আস্তে আস্তে যাও রে ড্রাইভার, বুঝছো নি? অতা ডরাইয়া না নি, বাসো উঠতে জানে কয় না। বুঝছো? হায় রে হায়, তুমি তো বুঝো না রে বা ড্রাইভার অকল। সময়র চেয়ে জীবনর মূল্য অনেক বেশি। আস্তে যাও, বানন দেখিয়া যাও না কেনে, বান্দর জিয়া কে যা মাররায়। আস্তে যাও, কথা হুনো, নাইলে চুটিয়া লাল করে দিব। নোংরামি বের করে দিব, আস্তে আস্তে যাও। বুঝছেন? দেখো এই মিয়া, এই মিয়া, তুমি আমার ধাক্কা মারলা কেনে? কে? তোমার আমি কয় ধাক্কা মারলাম? বাসো উঠি অলাম, ঠেলা ধাক্কা করো নি মিয়া, হ্যাঁ? তুমি মহিলা, তুমি মহিলা না পুরুষ? আমার চকুত টাটা পড়ছে। চকুত টাটা পড়ছে, হ্যাঁ? তুমি মহিলা না পুরুষ, বালা দিকে দেখিস। দূর মিয়া, আমি পুরুষ, মহিলা না, তোরা। পুরুষ না রে গো বইন, মিছা মাতো কেনে? তুমি তো মহিলা, মহিলা অইতে লাগি তোমার মুখো দাড়ি উড়ি নাই। মিটারটা গরম করিও না। কে কইছে দাড়ি নাই? ও আত দি দেখো, গস গস করে। ইটা তো মেকআপে গস গস করে। আচ্ছা, ও বা হ্যান্ডিম্যান, ও মহিলারে সিট দেও, মহিলা মানুষ বইয়া যাইরা। ও তুমি অইলা গি আস্তা একটা টাল, ও প্রমাণ দিলায় যে। বুঝছো নি? এরে। তুমি শরাব খাইছো, পাতলা পানি। এরে, যেমনে মারমু বাবাত ঘুরাইয়া চড়, বুঝছস নি? এরে। একবারে মুখ। আনাবাত ইখান বাস নায়, ইখান বাস নি। তে ইখান কিতা? দেখো কিতা, চকুত টাটা পড়ছে নি? ফুটস্টুনিত গিয়া গোসল করিয়া দেখিও। ওই যেখান শাখা উকা আছে, ইখান তো বাস। ইয়া আল্লাহ, ইয়া আল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, ইল্লা বিল্লাহ। শয়তান দূর হউক। আল্লাহর দুনিয়াত ওলা টাল আছইন নি এখনো? এরে গো বুয়াই হুনো, কিতা মাতরায় বুঝরায় নি? শয়তান কারে কইরায়? জামাই মনে হয় বিদেশ আর তার বাইরে নাই, ঠেলা ধাক্কা কররায় ওখানো। খারাপ খানো, ছি, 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 ছি। ও ড্রাইভার, আস্তে যাও। একে যাও কেনে, মহিলা মানুষ গাড়িত খাড়া, তোমার হ্যান্ডিম্যানে সিটও দেন না, ওকে বইন ভাই গিয়া বউ গিয়া করে দি যাও। ও মিয়া, তুমি কোন গাড়িত উঠলায়? আগে দিও যার না গাড়ি, হরে দিও যার না গাড়ি। হ্যাঁ, গাড়ি আগে দিও যার না, পিছে দিও যার না, ড্রাইভার কই? ড্রাইভার তো তোমার সামনে বা, অনো। ড্রাইভার আমার সামনে নি? অত সময় থেকে গাড়ি যায় না কেনে? এই সুলতানি, কে আমারে মারলো কেনে? ও গাড়ি মানে আসো, চলে গেছে। আল্লাহ রে আল্লাহ, খবিস, কোন সময় এই গাড়ির মাঝে উঠছি? গাড়ি ছাড়স না কেনে? হ্যাঁ? ইনা কানো মে গাড়ি? ইখান তোমার কপাল। চড় মারলে কেনে তুই আমারে? বালা করছি মারছি। কেনে বালা করতে? এই বেটা, বেশি মাতস নি। খবিস কোন আনো, কিতা খাইয়া আইছে, আইয়া লাগাইছে বুঝতাম আমি। কিতা খাইছি আমি? তুই খাইয়া আইছস মদর। আল্লাহ, আল্লাহ, নাউজুবিল্লাহ মিন, কত জোরে মারছে বা। মদর গন্ধ করে। তোর মুক্তি বারো আর আমারে দুষি রে নাই। দেখলেন নি রে? কিলা মাতের, হ্যাঁ? খবিস খানর। দুনিয়াত যে অত টাল আছে, ও আমি জীবনর পয়লা আইজ দেখলাম। টাল কে বানাইলো রে বুনা বন্ধু আমারে, টাল কে বানাইলো রে, আমি টাল হইয়া বাজাইয়া যাই রে বন্ধু রে, টাল কে বানাইলো রে। ড্রাইভার, গাড়ি ছাড়বেন? আচ্ছা, তুই তো বেটা আমারে মাইর খাওয়াইয়া মজা লইলে, এখন তোরে দিতাম নি একটা বাম আত দি। দূর, আমার এখানে একটা গান হুন, মজার গান। এই, এই, তুই হুন, আমি গেলাম, তুই হুন, হুন, তুই হুন। এরা এই আমারে মাইর খাওয়াইয়া। ড্রাইভার, গাড়ি ছাড়ো। গাড়ি ছাড়ো, ড্রাইভার। গাঞ্জার নৌকা পাহাড় দিয়া যায়, ও বন্ধু রে, গাঞ্জার নৌকা পাহাড় দিয়ে যায়, গাঞ্জার ও লড়কি আঁখ মারে, আঁখ মারে, ও লড়কি আঁখ মারে, আঁখ মারে, ও লড়কি আঁখ মারে, সিটি বাজায়, আ, আ, আ। না করে মজা, এ, আ, আ, আ। এ, মেরুক না ফারুক, কুনু কথা, কুনু কথা। আচ্ছা, আগে কও তুই মেরুক না ফারুক? আমি মারুফ। না, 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 তুই ফারুক মনে কয়, ফারুকু। আল্লাহ, ইগু তো আমার ছোট ভাই, ছোটগুর নাম ফারুক। না, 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 তুই আমার 20 টেকা দে। ও হুনো, আমি তুমার কুন দিনর 20 টেকা নিলাম? ও হুনো, দেখরায়নি, দেখরায়নি, কিতা তো মিছা মাতের, হে যাচ্ছে না, পর দিলাই, ও আজও গিয়া 20 টেকা নিলাই আমার থাকি, ভুলি গেলায়নি। আল্লাহ, তো ফারুক আর আমি এক সেম, মনে হয় ফারুকে নিছে। ইয়ে রে, উল্টা পাল্টা মাতিস না, আমি কিন্তু চিনি কুনগু মেরুক আর কুনগু ফারুক। তুমরা যে দুইও ভাই না, জুরর লগর ভাই, দুইওগুর চেহারা এক। আমার সবতা জানা আছে, চিনবর্ণ আছে। তুই 20 টেকা দিলাইবে করি না নি, ও মিছা মাতরে। এক মাত মাতলায় রে বা, আমি তুমার 20 টেকা কুনদিন নিলাম? হগু বাড়িত আছে, হগুর গেছ থাকি নিবায় নে, হগুরে গিয়া ধরো। হগুর গেছে ভাই, হগুর গেছে বাড়িত যাইতাম না নি। না, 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 তুই আমারে অত সিধা মনে করিস না। তুইও নিছত। আচ্ছা, ই মনে করি দেখোস না কেনে, তোর স্মৃতিশক্তি আছে নি, ওই দিন ওয়াজো গেছলাম। তুই যেন আমার কাছে টেকা নিলে ওয়াজর মাঝে। আচ্ছা, ওই যে ছবির মাঝে দেখোস নি, নায়ক নায়িকা পয়লা পিরিত করে, কদিন যায় গিয়া বাদে এক গাড়ি করে বুলিলায় মনে করে না, আবার স্মৃতি আইও জাগাত, ওলা মনে করলা। এরে আফজল ভাই, উল্টা পাল্টা মাতিও না। অখন আমি ফুফুজির বাড়িত যাইতাম, আমার কতখান চাচারও। উবা, উবা, তে যাইবে কি? আগে টেকা দিলা। আচ্ছা, উবা, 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 উবা। তোরে আমি ভালা করি দেখি যাই। কিতা দেখি, দেখতা? দেখি, দেখি, দেখি। ইয়া, ও দেখি, ওগুরে তো অনো তিল আছে, মুখো তিল আছে, অনো আছে, অনো আছে। তুই রে ভাই নিছত, তুই আমার টেকা দিলা। ও হুনো মাত, আমি নিছি না, তে তুমারে কিলা না অখন বুঝাইতাম আমি, কও চাইন। ইয়া মাবুদ। ইয়া আল্লাহ রে বা আফজল ভাই, তুমি আমারে হয়তো চিনরায় না। ফারুকের গেছে টেকা পাইতায়, খুঁজরায় আমার গেছে। আমারে তুমি চিনছো না, আমার মুখো আছে দেখো চাইর পাঁচটা তিল, আর তার মুখো আছে একটা। ও, আচ্ছা, ও বাবা, এগুর কুনানো, কুনানো তিল দেখছিলাম। তলে না উপরে, তলে না উপরে। ওই, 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 অনোর মাঝে গালর, অনো নাকর চিপাত মানে মাত্র একটা বড় তিল, আর নাই। আচ্ছা, উবা, আগে গনিলাই তোর তিল কয়টা সরিল দেখি। ইয়া আল্লাহ রে, এগু, লেট অই যায়। দুগু, উবা, তে লেট অইছে না, তিন, চাইর, পাঁচ, ছয়, সাত, আট, নয়, 10, 11। আচ্ছা, আর কুনানো তিল আছে নি? আছে রে বা। আচ্ছা, দেখিলাই, দেখিলাই। দূর রে বা, অখন আমি যাইতাম ফুফুর বাড়ি, আর পথখান ছাড়িলাও। যাইবা, যাইবা। আচ্ছা, এক কাম কর। হগুর গেছে মনে কয় আমি টেকা পাই না নি। তুই আমারে 20 টেকা দিলাস না নি? আমার গেছে 20 টেকা আছে, আমি রিক্সা ভাড়া দি যাইতাম। আরে, আটিয়া যাইবে গো, 20 টেকা আমারে দিলা, তুই বাদে তার থাকি লইলে আয়। বাক্কা জাগা রে বা, আটিয়া যাইতা পারতাম না। ইয়া মাবুদ, দিলাস না নি, অত কিপটামি করছ না। বালা এক সমস্যার মাঝে পড়ছি। আচ্ছা, উবাও, ওই নাও 20 টেকা, তুমি আমারে 10 টেকা দেও। কি আল্লাহ, আমার পকেটো 5 টেকাও নাই, তোরে 10 টেকা দিতাম। আমার পকেট একেবারে খালি। আচ্ছা, তুই এক কাম কর, অখান মাঝেদি ফাড়িলা, দুই ভাগ করিলা, এক ভাগ তুই নিবি 10 টেকা, আর এক ভাগ আমি নিমু 10 টেকা, অই যিবো। দূর হ, তুমি আস্তা একটা পাগল। টেকা যদি মাঝেদি ফাড়িলাও তে চলবো নি? তুই আর ওগু দিলাস না, না, আমি আমার মজা খাইলি মানে, তুই তোর বাড়ি থাকি লইলাইবে নে। আমি 10 টেকা দি কুনু সুরত দিলাও, 10 টেকা দি রিক্সা কতখান গেলাম গি? বাকি গেলা আটিয়া গেলাম গি। ওর লাগি কইলাম তুমারে 10 টেকা দিলাইমু। আমার কাছে নাই, তে কিতা অইছে? ওগু দিলে আটিয়া যাইস গি পুরা রাস্তা। না, না, অইতো না। ইয়া, তোমার আচ্ছা, যা, কি অত কিপটা আনে, তুই বেড়ে, তোর বেড়ে তুই আনবো। কইলাম দিলাইতো না, ভাইর গেছে ঋণ পাই, এক ভাইর গেছে পাই, আর ভাই ঋণ শোধ করিলে তো অই যায়। আমি একটা জিনিস বুঝলাম না। ওয়াল্লা, এক জাগাত দুইজন মানুষ কিলান বানাও? আমার লাখান অইলে আরো দূরে আরগু বানাইলায় না কেনে? ইয়া, সিম, সবতা, শরীল, ওগুলা লাখান চাবা চুবা বাঙ্গাও। মোটা মোটা দাঁত, মোটা মোটা টুট। এক জাগাত দুগালা বানাইলা কিলা, জুরর লগর। ও ভাইসাব, ইনো ঘুমো কিনো? রাস্তাঘাটে, বুঝলাম না। ও ভাইসাব। আল্লাহ যে তুই ঘুমো। দেখিয়ার মোবাইল এগু আছে। সামনে দেখিলে। ও ভাইসাব, হুনরা নি? এই চুরর ঘরর চুর। তোরে ধরার লাগি তো আমি ভঙ্গি ধরছি অখান। ভাইসাব, আমি ঢং করছি। ঢং করছত? তোরে আমি বালা করি চিনি। তুই আস্তা গাঁও আতাস। ছি, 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 ভাইসাব। ইতা কিতা কইন? আমার চরিত্র অত বাদ নায়। এই, তুই তো আমারে চিনরে না। আমার নাম জায়েদ শাহ। তুই কত নম্বর চুর, আমি বালা করি জানি। খুব পারে আমার বাসা। ইয়া আল্লাহ ভাইসাব, ইলা কইবা না। আমিও আপনারে চিনছি। আমি মানুষ চুর উর নায়। আমি মানুষ খুব ফ্রেশ। কিতা? তুই ফ্রেশ? আয় আমার লগে আয়। কই যাইতাম? বাজারো যাইতে। বাজারো কিতার লাগি ভাইসাব? তুই শামসুল চুরি করছত। ইয়া আল্লাহ, ইয়া আল্লাহ ভাইসাব, ই কথা খান কইন না জানো আমারে। অত মাত নাই, আমার লগে বাজারো আয়। না, না, আমি বাজারো যাইতাম পারতাম না। আয় আমার লগে। দূর হ মিয়ার বাচ্চা। এই, আমার মোবাইল দে, মোবাইল দে, এই, আমার মোবাইল দে। এই, না, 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 না। মোবাইল দে। এই, ওর মোবাইল দে। তুমি তো কিপটা, মজা মজা কুন্তাও কও না, খালি আটা এটা লইয়া থাও। তুমি চিন্তা, ও বাবা, হ্যাঁ? ওই দেখো টেকা বা। কই বে? ওই দেখো টেকা। আলে না মুসলে, ইয়া তুই ই টেকার মাঝে জাপটা মারলে কিতার লাগি? চাচা, ই টেকা আমার বউ ই টেকা আমার, আমি অউ পড়ছে, আমি আইছি দোকান। আরে বাবা, আন্দু বান্দু মাতিও না, আমারে দিলা, আমি আগে দেখছি টেকা। না, আমার জেব থাকি পড়ছে, তুই টেকা আল্লাহ কই থাকি? ও, না, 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 তোমার জেব থাকি তুই কান থাকি, ইয়া আলে না মুসলে ফুবর বাড়ির ফসমে আইয়া যখন লইলি ওগু আতো, হ্যাঁ? আমারে দিলা। ইয়াল্লা, চাচি, দূর আল্লাহ, আপনি দূর আল্লাহ, ইয়া টেকা আমার। আল্লাহ, আল্লাহ, দেরি মারছে না দেখি। দিলা, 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 কই যাও? হাই বুয়া, তুই আমারে ঠেলা মারলে কেনে? তুই আমারে ঠেলা মারলে কেনে? আর তুই আমারে ধাক্কা মারলে কেনে? আর তুই কিগুর গরু কিগুর রে? ইয়া মাবুদ, দেখরায় নি বেটা, 50 টেকা ফুতো পাইয়া ফুয়া ভুলি গেছি। ইতা আমি কুন দুনিয়াত আছি? আমি তখন চিন্তা করাম, কুনু কেউ যদি টেকা দাবি করে না নি, টেকা দে বেটারে। অখন আমার বেটা মানষর গেছে বেশি লাইবো টেকার কারণে। এই, তুই মুখ বন্ধ কর। ওবা মুরব্বি, ই টেকা আমার, আমার টেকাটা আমারে ফিরত দিলাও। আমি কত বড় রেজিল রে বাবা, এবো তুমি চিনছো না। ওই নি, খাউজাইলে জেলে নি, এমন বাড়ি দিমু লাঠি দি নানি, একবারে বারো বুত বাগাইলিমু, তুমি কে, তুমি কিতা, কুন লাটর ফুয়া হুয়ানি, তুমারে আমি চিনি না। এরে মুরব্বি, তুমি বাপর সমান বেটা, এর লাগি চাইরাম না তুমারে কুন্তা করতাম। ভাই, ভাই, আমার টেকা কুন দিলাও। আফজল, দেখরে নি কি তুকা দেখার। ও, ও বাবা। হ্যাঁ? এনু কই তার টেকা কিতা করতা? কিওর? তার বাটপারর ঘরর বাটপার আমরার লাখান আইয়ো না জিলিছে। আচ্ছা নি। তে তুমি এক কাম করো, তুমি আমারে 25 টেকা দিলা, 25 টেকা তুমি নেওগি। তা কি অখন বাদে তারে নে উড়িলাইমু দুইজন মিলিয়া। পাইছো 25। ও ভাই রে, ও মুরব্বি, কানাকানি করিয়া কুনু লাভ অইতো নায়। আমার পয়সাটা দিলাও, আর নাইলে বার করিলিমু। চিনিলিবায় আমি কে। চিনতাম নি তোরে, তোর বাপর ঘরর অইছে, কত টেকা। টেকা কার কো? আমার, আমার, আমার। আবার কয়, আমার কো? আমার, আমার। আবার কয় বে, তারে কয়, কত টেকা কার? আমার, আমার, আমার। কিতা কইলে? আমার বা। আবার, আবার। আমার বা। কো আন্ডার, কো আন্ডার। কইলা, আন্ডার টেকা কইলা, কইলা, কইলা। তুমরার নায়, আমার, আমার। ওদিকে না, কো আন্ডার। আমার, আমার। বাবা, বাবা, তুমি খালি লাড়িত মারা, এখন মেরে গুন্ডু নাড়া মারি গুন্ডু। না, তুমার দান, তুমার দান। বউত সময় পয়সা গুন আলা লইলো। বাবাজি, তুমি দোষ পাইছো। এবলা সারো মরি যা। বেজার অইছো নি রে ফুত? ওরে বাহ, বেজার অইছে। তুমি যে টেকা চাচারে কইছো না নি, এবলা চাচারে দিতা দি দরকারে পাঁচটা মারি দিও। কুনু সমস্যা নাই, অইলে টেকা পাইতা না। যাও গিরে, বুঝি গুন আমার। এই, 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 যাও গিরে, যাও গিরে, বুঝ। ওই যাইতাম রে বাবা, বেবুতে রে বাবা। আমারে ওলা মারতে আছলায় নি। আচ্ছা রে বা, যাও, ই টেকা হালাল অইতো নায়। দেখমু নে তুমার দানরে। সুযোগে সৎ ব্যবহার করমু আমি, সুলতানরে চিনবায়। ও আল্লাহ গো, ডাকাতি। ও সঞ্জনা, সঞ্জনা, ও সঞ্জনা। কিতা রে? আসসালামু আলাইকুম আব্বা। কিতা আব্বা? কিতা আব্বা ডাক? সঞ্জনা হো। সঞ্জনা, সঞ্জনা দি কিতা করতে তুই? ইলা মাতইন কেনে? আপনার ব্যবহারে তো আরাম পাইলাম না। কিতা ব্যবহারে? ও বাতে বাপুরে আরাম পাইলি বে। আফজল, এ রশি লইয়া ভাই আয়। রশি দি কিতা করতা? বাবা খাইছি। রশি দি কিতা করতা বুঝলাম না। তুই কিতা ওনা রশি দি বান্দা খাইতে না বালায় বালায় না নি? আমার এই, এ ভাই, তুই কিতা রশির বান খাইতে না বালায় বালায় আমার বাড়িত কি বাড়ি যাইতে? কিতা অইছে আম্মা দেখরায় নি? আমি আইলাম, আই আমার বউরে ডাকরাম। আব্বায় আমার লগে উল্টা পাল্টা মাতলা, তান ব্যবহারে বিলকুল আরাম পাইলাম না। অখন দেখা যায় কিতা জানইন নি, আফজলরে উঠিয়া কইরা আমার বুলে বান্দিলতা, ইটা কিতা মাতইন? আমার কথা বুঝেতে, দামান তুমারে খুব মায়া করতাম। আমার ফুরি বিয়া দেওয়া বাদে যতদিন আমার বাড়ি আইছো, আমি একটা দিন মুরগর রান ছাড়া কুন্তা খাবাইছি না? খাবাইছো না, আমি আর মানষর লগে কুসঙ্গা সঙ্গ লাই ডং ডং, তার লগে চলি চলি যখন তুমি গুগুফর খাওয়াইছো না নি, তখন থাকি আস্তে আস্তে তুমি আমার গেছে একটা বিরক্তকর। তুমার খানি দেখি আমারে মাঝে মাঝে আমারও দুন্দে মারে। আস্তা গাঁওর মানষে তুমার উপরে কমপ্লেন দিছে, তুমি চুপ মারি আমার বাড়ি থাকি বারইয়া যাও, আমার ফুরি আর তুমার টান দিতাম নায়। ওই, ওই, বারইয়া যাও, বারইয়া যাও, আনামাতি বারইয়া যাও। তুমি কিতা চাও নি রশি দি বান্ধিয়া কুত্তার লাখান তুমারে বার করিয়া দিতাম? বারইয়া যাও। ইয়া বেটা, বারইয়া যাস না কেনে? এ জানছি না। কত দাম রে? এরে হুনো, তুমি আমার বাড়ির থাকি বারইয়া যাও। সবে যুদিন একতালে যুদিন মাতো, তাইলে ইখানো বিচার করতে কে বুঝলাম না। সারা ফ্যামিলি তো ইখানো সব বিচারি। এই, তুই কিতা মাতরে? আমি তোর জামাই, তুই আমার স্ত্রী। ইখান মাথাত রাখিস। আয়, কাপড় ল, চপ্পড়ি আয় বাড়িত। এ রে, হাইড্রোলিক ব্রেক মারিয়ারও জাগা থাকতো। আমার ফুরি লইয়া কই যাইতায়? তুমারে বাংলা কই না হিন্দি কই? কইলাম না আমার ফুরি তোরাইন দিতাম না। ওই রে, আজকে কিতা খাইয়া হইয়া আইছে নি? না, আজকে খাইয়া হইয়া আইছে না, গন বাতাস লাগে। ওই, আজকে বাপ বুঝিলিছে, আজকে বুঝছে হউর গরম, বাণিজ্যর বাপ খারাপ, আইজ খাইছে না লাটালি। হুনউক্কা, আপনারা আমার লগে ইতা ব্যবহার করবা না। আপনারা মাথাত রাখইন যেন আপনারারে একমাত্র ফুড়ি বিয়া দিছইন আমার গেছে। বুঝছো? সানজানা, অনেক অপমান অইগেছে তুমার বাড়িত আইয়া। আগলস করি ব্যাগ লও, কাপড় চোপড় গুছাও, আর ই বাড়িত শেষ। ফালাইয়া গেলাম, আর জীবনে ই বাড়িত আইতাম না, চলো যাইগি। এরে, তুমারে নু কইলাম তুমার লগে আমি যাইতাম না, তুমি আমার বাড়ি থাকি বারাইয়া যাও। তুমি যেদিন ভালা অইয়া আইতে পারবা, এদিন তুমার লগে আমি সংসার করমু। ও, তুমার মাত শেষ নি? অয়, আমার মাত শেষ। মাত শেষ, আর কুনু মাত নাই। তুই যেদিন ভালা অইয়া আইতে পারবে, ওই দিন আমার ফুড়ি তোর আতো তুলিয়া দিমু। নাইলে রে বাবা, আমার ফুড়ি তুমি গাঞ্জুরির গেছে দিতাম না, মজুরির গেছে আমার ফুড়ি দিতাম না, না করিয়া দিলাম। যাও আমার বাড়ি। যাও। আমি কিন্তু যাইরাম কিউ। যাও। তুমার বাড়িত অপমান করিয়া দিছেও কিন্তু মাইন্ডো রাখিও। যাও, যাও। আর জীবনে আইতাম না। আবার কিন্তু যদি ফালাইয়া যাইমু। যা, আর আইতাম না, মনো রাখিও। আইও, ভালা অইতে পারলে আইও, নাইলে আমার কুনু দরকার নাই। ইতা বুঝলে, মল্লিকার ফুড়ি ভালা করছি না নি কামটা? যদি ভালা অইতে অয়, আর ভালা অইয়া আয়, তে আর আমার ফুড়ি দিমু। বুঝছো নি গো মাই, ভালা না। ভালা করছো, যেদিন ভালা অইতে পারে, ওদিন আইয়া নিবো। ওই মাইজি, ঠিকউ কইছো। তার যদি নানি বাবা হেদায়ত অয় নানি, তো ভালা অইয়া আইবো, আর নাইলে আইতো না। আমিও যেদিন তাইন জুত অইয়া আইবা, ওদিন তাইনর লগে সংসার করমু, এর আগে সংসার করতাম না। আচ্ছা, ঠিক আছে, আও করো। আইও। সানজানা খারাপ আছে। হ্যাঁ? তুমি অনো গেলায়, আবার আইলা কেনে? ও বেটা, তোরে নু কইলাম ভালা অইয়া আইতে। তুই অউ গেলে, অখন আইলে কিতা, ইতা কি জালতি করবে নি? কি জালতি কেনে করতো আব্বা? আমি তো ভালা অইয়া আইছি। হ্যাঁ? কিতা কইলে? ওই, ও বেটা গেলা, আর হারাক্কারি ভালা অইয়া আইলা নি? ও, ওখানে তো আমি কইরাম, বা রাখ বুঝি দে মাতিস না। আপনারা আমার মাতখানতা হুনউক্কা। আমি জানি আপনারা চিন্তাত পড়ি গেছইন যে আমি অউ গেলাম, আর অউ আইয়া উঠিয়া কইলাম যে আমি ভালা অইয়া আইছি। আপনারা হয়তো বিশ্বাস অর না। আমি চিন্তা করি দেখলাম যে অতদিন থাকি যে কাম কররাম, যে জিনিসগুলা আমি খাইরাম, ইটা তো আসলে ঠিক কররাম। আমার গেছে নিশা করা অখন দেখরাম জরুরি নায়, আমার গেছে আমার বউটা জরুরি। আপনারা আল্লার ওয়াস্তে আমারে মাফ করি দেউক্কা। আর আপনারার সামনে আমি কথা দিলাম, আর কুনুদিন ইতা জিনিস খাইতাম নায়। অখন থাকি আমার বউরে লইয়া সুন্দর করিয়া চলমু। আপনারা আল্লার ওয়াস্তে আমার বউগুতারে দিলাইন না কেনে আমার গেছে। ও বেটা, যেতা মাততে ইখান হাছা কইরে নি? ইখান যদি কইয়া থাকে। তে আর একটা সুযোগ দিলাও। তে আমিও সংসার খান্তাত যাইগি। আপনারার সাক্ষী থাকি যেন আর জীবনে ইতা খাইতাম না, নিশার কুনু কান্দা কাছা যাইতাম না, অখন থাকি বউরে লইয়া থাকমু, সুন্দর করি সংসার করমু।